Yesterday I spoke to the nation and especially to our Telugu people. And so many people are calling and contacting and thanking me for standing for what is right and justice. We will not tolerate the injustice, whether it is by the Prime Minister of India or by the President of India or by the Parliament of India. We will not tolerate. My good old friend P.S. Sangma, former Speaker of the House, lower house, who had served for decades in the Parliament, seriously said, "Am I not deserving the Bharat Ratna? Did I not do much more than what Pranab Mukherjee did? Is it because I am a scheduled tribe? They don't care. I am the only Indian leader, political leader, who had held so many powerful ministries plus speaker post. None other in the history of India for the last 72 years. Even the BJP rulership, the entire committee supported me, even though I was the Congress leader for 4 decades, from Indira Gandhi, Rajiv Gandhi, P.V. Narasimha Rao, and various Congress leaders. What is this justice, Dr. Paul? Thank you very much for standing what is right. I know P.A. Sangma for the last 25 years since 92 personally. He came to the airport when he was the Speaker of the House, suspending the Parliament to receive me and meet me. Humbly got on his knees before God and invited me to the Parliament. 1997, I never forget, when he was the Speaker. He invited all the powerful political leaders of every party and he introduced me. And today he is hurt, his family is hurt. His scheduled tribes, crores of Indians are hurt. Just like Balayogi, the most deserving person for the Bharat Ratna, who was born into extreme poverty and reached the heights of being the Parliament Speaker, I call him undisputed heavyweight champion. Being Dalit, he didn't get it. Nobody proposed him. Telugu Desam didn't propose. BJP didn't propose. P.S. Sangma, scheduled tribe, former speaker, BJP didn't propose, Congress didn't propose. What's going on? So if Pranab Mukherjee meets RSS chief, a Brahmin gives to a Brahmin, but a Dalit or scheduled tribe doesn't get, whole Indians know who is Mr. Pranab Mukherjee, who is Mr. Balayogi? Who is Mr. Pranab Mukherjee, who is the legendary former speaker of P.S. Sangma, my good old friend? He held most powerful positions than any man living today. What a tragedy. Ninna, Nenu Avinitini Kandinchinanduku, Dalita Nayakulaina, గొప్ప నాయకులైన బాలయోగి గారికి భారత రత్న ఇవ్వలేదు సరికదా? కనీసం ఆయన్ని ప్రపోజ్ కూడా చేయలేదు. ఇంకా ముఖ్యులు ఉన్నారు. గిరిజనుడైన నా ప్రియ శిష్యులు పిఎస్ సంగమ గారు 1992 నుండి అనేక మంత్రి పదవులు చేసి చివరికి స్పీకర్ అయ్యారు. ఆయనే స్పీకర్గా అందరితో గొప్ప ప్రైజ్ పొంది అంతే అంతే. ఎవరు చెప్పారు ఇప్పుడు? ఏ డాక్టర్ చెప్పారు? గారు యేసుపాదం గారు అక్క కృప, వాళ్ళ అపోలో హాస్పిటల్లో ఉన్నారు. తల్లికి బ్లడ్ లేదని ఇమీడియట్గా అక్కడ డాక్టర్ రవిరాజు గారికి, డాక్టర్ రమేశ్వర్ గారికి, రాజేశ్వర్ గారికి, సురేష్ గారికి, ఎందుకంటే నేనే దగ్గరుండి చేస్తున్నాను. వాళ్ళు నిన్నే వచ్చారు, వాళ్ళకి పూర్తిగా కనెక్షన్స్ లేవు. ప్రెస్ మీట్ అయిపోగానే మీటింగ్కి ముందు నేను మాట్లాడతాను. కానీ ఇంపార్టెంట్ ఏంటంటే అనేక తల్లులు చూడండి, ఇక్కడ 100 మంది తల్లులు ఉన్నారు, చెల్లెలు ఉన్నారు.
అక్కలు ఉన్నారు. ఈ రాష్ట్రం నాశనం అయిపోతుంది. ఈ రాష్ట్ర 175 నియోజకవర్గాల్లో ఒక సరైన హాస్పిటల్ ఒక్కట లేదు. ఆ సబ్జెక్ట్ తర్వాత మాట్లాడతాం. ప్రజాశాంతి పార్టీ అధికారంలో రాగానే 4 నెలల్లో ప్రతి నియోజకవర్గంలో ఒక మంచి హాస్పిటల్, అపోలో కంటే మంచి హాస్పిటల్, 50 కోట్లతో హాస్పిటల్, 50 కోట్లతో ఒక మంచి అమెరికన్ స్టైల్, ఇప్పుడున్న నారాయణగిరి అని ఈ స్కూల్ అన్నిటికంటే మంచి స్కూల్స్ పెట్టి బడుగు బలహీన వర్గాలకు, బీదలకు. ఇంతవరకు మీరు చారిటీ సిటీలో చూశారు కదా, మెదక్లో ప్రపంచ స్థాయిలో స్కూల్ కట్టడం జరిగింది. 1200 ఎకరాల్లో, 1,00,000 స్క్వేర్ ఫీట్లో, 1,000 మంది అనాథులకు ట్రైనింగ్ ఇచ్చాం, ఉచిత విద్య ఇచ్చాం. 25 సంవత్సరాలకు పైగా భోగాపురంలో విజయనగరం దగ్గర చేశాం, మనం చేయగలం. హాస్పిటల్ అనేది చాలా ముఖ్యం. ప్రతి నియోజకంలో ఒక హాస్పిటల్ ఉండేది చాలా ముఖ్యం. అందుకే మీ ప్రజాశాంతి, మన ప్రజాశాంతి పార్టీ కోఆర్డినేటర్లు చూసారా, నేను ఈరోజు పడుకోలా, మీ అందరూ లైవ్ చూశారు. నిన్న ఉదయం విజయవాడ చేరాను. మొన్న రాత్రి అమ్మ దగ్గర 11 గంటలకు ఉండి 11:30కి ట్రైన్ రిజర్వేషన్ లేకుండా బయలుదేరిపోయాను. 6:30కి చేరాను విజయవాడ. ఆ టీటీ వెంకటేష్ గారు సడన్గా నన్ను గుర్తించి సీట్ అలాట్ చేశారు. రాత్రి అంతా వర్క్ చేశాం 2 అవర్స్ బ్రేక్తో. నిన్న ఉదయం 7 నుండి ఆ మారథాన్కి పర్మిషన్ ఇవ్వలేదు. 7 గంటలకి 9కి ఇచ్చారట ఇంకో లొకేషన్లో, అది క్యాన్సిల్ చేయవలసి వచ్చింది. 7 నుండి మీటింగ్లు అయ్యి విజయవాడలో, గుంటూరులో, మీరు చూశారు మీడియాలో, ఈరోజు చూస్తున్నారు ఒంగోలులో, విలేజ్ నుంచి, మండలం నుంచి, నియోజకవర్గాల నుంచి కోఆర్డినేటర్స్గా పాతవారు కొందరు, క్రొత్తవారు ఎక్కువ మంది రావడం జరిగింది. ఎందుకు? ప్రజలకు కావాల్సింది అభివృద్ధి, ప్రజలకు కావాల్సింది ఉచిత విద్య, ఉచిత వైద్యం. 1,00,000 రూపాయలు ఖర్చులు అవుతున్నాయి ఈ కార్పొరేట్ హాస్పిటల్లో. 5,000, 10,000, 20,000 జీతం ఉన్నవారికి, రైతులకి, నిరుద్యోగులకి ఎవరు కడతారు 1,00,000 రూపాయల హాస్పిటల్? 1,00,000 కోట్లు అప్పు చేసేసి, 1,00,000 కోట్లు దోచుకున్న ఈ అవినీతి పార్టీలు కడతారా? తెలుగుదేశం పార్టీ 6,00,000 కోట్లు అవినీతి అని వైసీపీ బుక్ ప్రింట్ చేశారు. వైసీపీది 3,00,000 కోట్లు అవినీతి అని తెలుగుదేశం పార్టీ ఆరోపించారు 1,00,000 కోట్లని. అంటే చంద్రబాబు నాయుడు గారు, వైఎస్ రాజశేఖర రెడ్డి గారు బాగా మిత్రులు. కాంగ్రెస్ పార్టీలో ఎమ్మెల్యేలుగా ఉన్నప్పటి నుండి బయటేమో అసెంబ్లీలో కొట్టుకునేటట్టు ఉంటారు. బతుకున్నంత వరకు దుబాయ్లో, హాంకాంగ్లో, హోటల్లో కలుసుకునేవారు. ఇంకా ఈ ఇప్పుడున్న 2 పార్టీల్ని మీరు నమ్ముతారా? ఈ అవినీతి పార్టీల్ని నమ్మితే నష్టపోయేది మీరే, నేను కాదు. నాకు మీ డబ్బు అవసరం లేదు. ఇప్పుడు చూసారా, 1 గంట పడుకోకుండా రికార్డెడ్గా రాత్రంతా ప్రయాణం చేసి రాత్రి 11:30కి 24/7 12కి మీడియా అవగానే 3 గంటల వరకు నేతలందరినీ కలిసి, 3కి బయలుదేరి, 7:30కి హైదరాబాద్ చేరి, 9 వరకు మీటింగ్లు చేసుకొని, 9:15కి బయలుదేరి కంటిన్యూగా ఇక్కడ రావడం జరిగింది. షేవింగ్ చేసుకోవడానికి కూడా టైం లేదు. ఇప్పుడు మనలో నెల్లూరు వెళ్ళా, లేదా అమ్మకి సీరియస్గా ఉంటే అని క్యాన్సిల్ చేసుకొని వెళ్ళిపోవాలి. క్యాన్సిల్ చేయట్లేదు. డాక్టర్లతో మాట్లాడిన తర్వాత నిర్ణయిస్తా. నేను మాట ఇస్తే మాట నిలబెట్టుకుంటా. నా తల్లి ఎంతో, మీ తల్లులందరూ అంతే, నా అక్కెంతో, అక్కలందరూ, చెల్లెలందరూ అంతే. మీరే నా తల్లులు, మీరే నా అక్కలు, మీరే నా చెల్లెలు, మీరే నా సహోదరి సహోదరులు.
మీరే నా కుటుంబం, మీరే నా మిత్రులు, మీరే నా బంధువులు. హైందవులైనప్పటికీ, క్రైస్తవులైనప్పటికీ, ముస్లింలైనప్పటికీ నా కుటుంబం నుంచి ఎవరు రాజకీయంగా దిగలేదు. దిగడానికి ఎవరు ఇంట్రెస్ట్ లేదు. మేము దోచుకోవడానికి రాలా, మాటలు రాని లోకేష్కి చంద్రబాబు నాయుడు గారు 3 మంత్రులు ఇచ్చారు. వైఎస్ రాజశేఖర రెడ్డి గారు ఆయన కొడుక్కి ఎంత ఇచ్చారో, ఎంత పట్టు కొడుకులకి, అల్లులకి, కూతుర్లకి, కుటుంబాలకి, అన్నలకి, తమ్ముళ్ళకి. ఈ రాష్ట్ర పాలన కుటుంబ పాలన అయిపోయింది. అప్పుడు అదే అనేవాడిని, చిరంజీవి, పవన్ కళ్యాణ్, అల్లు అరవింద్, అల్లు అర్జున్, అల్లు ఇది, అల్లు అది, ఏంటిది కుటుంబ పాలనలు అయిపోయి. పవన్ కళ్యాణ్ మాత్రం ఏకంగా ఒక్కడే పోటీ చేస్తున్నాడని విన్నా, కుటుంబాల్లో ఎవరిని చేర్చుకోవట్లేదని. అందుకే అన్న, తమ్ముడా వచ్చే చేరిపో, లేదా శత్రువులు అడ్వాంటేజ్ తీసుకుంటారని. డబ్బులు ఖర్చు పెడితే ఎవరికైనా 10,000-20,000 మంది వస్తారు. మీ ఎవరికైనా 1 రూపాయి ఇచ్చామా? ఇచ్చామా? మీడియా వాళ్ళందరూ తెలుసుకోండి, 1 రూపాయి కోఆర్డినేటర్లకు కానీ, లీడర్స్కి కానీ, క్యాండిడేట్కి కానీ, ఈ సహోదరులకు కానీ 1 రూపాయి. ఇది ప్రజాశాంతి పార్టీ. అవినీతి లేని రాజ్యం, అందరికీ అధికారం, అందరి అభివృద్ధి మన ధ్యేయం. అందుకనే నిన్న అవినీతి జరిగింది దేశంలో. ప్రణబ్ ముఖర్జీ గారికి భారతరత్న ఇచ్చి అవినీతి చేశారు ఈ గవర్నమెంట్. సపోర్ట్ చేసిన వారు అవినీతి పొరలే. ఎందుకు? ఆయన బ్రాహ్మణుడని అంటూ లేదు, అది కూడా ఇష్యూయే. బ్రాహ్మణులందరూ చెడ్వారు అంటలేదు. 1-2% ఉండొచ్చు క్రైస్తవులు, ముస్లింలు అంతా. నాకు ఫుల్ బ్రాహ్మణ్స్ అందరూ నాకు సపోర్టే. కానీ ప్రణబ్ ముఖర్జీ ఎలాగ ప్రెసిడెంట్ అయ్యాడో మీ అందరికీ తెలుసు. అవినీతిగా ఆయనకు వ్యతిరేకంగా ఎవరు నిలబడ్డారు? ఈ దేశ చరిత్రలో అలాంటి మంచి వ్యక్తి ఇంకొకడు పుట్టలేదు, బహుశా పుట్టపోడు. పిఎస్ సంగమ ఎన్ని మంత్రుల పదవులు చేశారు ఆయన? 1 లక్ష రూపాయలు అవినీతి పంచేలా. 1992 నుండి ఆయన నా పర్సనల్ ఫ్రెండ్, డిసైపుల్ అంట. ఆయన మోకరించి స్పీకర్గా నాతో ప్రార్థన చేయించుకున్నాయి. ఫోటోలు ఉన్నాయి. మోకరించి ఒక దేశ స్పీకర్గా అప్పుడు ఆయన ప్రెసిడెంట్గా ఫైల్ చేస్తే సుప్రీంకోర్టులో ప్రణబ్ ముఖర్జీ ఫ్యాబ్రికేటెడ్ డాక్యుమెంట్తో బీజేపీ వాళ్ళు, ఒక నంబర్ 1 కాంగ్రెస్ నాయకుడు ఇందిరాగాంధీ గవర్నమెంట్ నుండి, రాజీవ్ గాంధీ, ఇప్పుడు గాంధీ, అంత పెద్ద ఆయనకి బీజేపీ ఎల్కే అద్వానీ గారు, బీజేపీ నేతలందరూ ఆయనకి సపోర్ట్ చేశారు. అంటే ఆయనకి వ్యతిరేకత పార్లమెంట్లో 18-20 పార్టీల్లో ఎప్పుడూ లేదు. అలాగే మన బాలయోగ్ గారు కూడా. మీరు గ్రహించారో లేదో, బాలయోగ్ గారిని స్పీకర్ చేయనంటే నేను ఎంత కోపపడి ఏం చేశానో మీ అందరికీ తెలుసు. ఫోన్ పెట్టేసి ముందు ఆయన చేయండి, ఆ తర్వాత మాట్లాడదాం. ఆయన మా దళితుడు. కమ్మాస్ రెడ్డి కోపం రాకుండా ఉండండి. మా దళితుడు అని అంటే ఏంటి? బీసీ కాపు కులంలో పుట్టి దళితుల్ని ఎవరైనా చిన్న చూపు చూస్తే సహించను. ఈ కులగజ్జి పోవాలి. కమ్మాస్ ఎంతో, బ్రాహ్మణ్స్ ఎంతో, రెడ్డిస్ ఎంతో, దళితులు మాలా మాదిగా, చంద్రబాబు నాయుడు మాలా మాదిగా నిడగొట్టాడు ఓటు బ్యాంక్ కొరకు. తెలీదా మీకు? మొన్న కృష్ణమాదిగని తిట్టా ఢిల్లీలో 2-3 వారాల క్రిందట. 2008 నుంచి నీకు చెప్తున్నాను. మళ్ళీ ఎందుకయ్యా ఘోరంగా తిట్టా? అన్నా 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 కోపం పడద్దు, పంపించేస్తా పైకి నిన్ను, ప్రజల కొరకు సేవ చేయి అన్నా అంటాడు. అడగండి,
అద్దంకి దయాకరు ఆయన బెల్లా నాయక్ తప్పే ఉంది చెప్పడంలో. అలా తిడితేనే ఆ పార్టీలో చేరకుండా ఇక్కడ ఉంటారు. ఇప్పుడు బీసీ ఆర్ కృష్ణయ్య గారు ఎక్కడున్నారు అటు నెల్లూరులో? నా శిష్యులే కదా, నా మిత్రులే కదా, మన హోటల్లో కలిశారు కదా. నేను ఇక్కడ ఉన్నప్పుడు ఇంకో దగ్గర ఆయన ఉండొచ్చా? ఎంత చెప్పారు పాలుగారు, ఒకవేళ నిలబడి ఓడిపోతే మీ పార్టీలో చేరుతానని. ఆయన ఒక మంచి ముఖ్యమంత్రి బీసీల తరఫుని, ఒక ఉప ముఖ్యమంత్రి అవ్వాలి కదా, చెప్పారు ఆయన. సార్ మీరే చెప్పండి కేసీఆర్కి నేను ఉప ముఖ్యమంత్రి ఇవ్వమనని. నవంబరు 20 21 సీట్ రాకముందు అద్దంకి దాయకరు ఆయన, ఇప్పుడు ఇక్కడ ఉన్నారట. నేను అహ్మద్ పటేల్ గారు ఈ దేశానికే నేత కాంగ్రెస్ పార్టీలో, కపిల్ సిబ్బల్ గారు నా హోటల్కి వచ్చి అలాగ నిలబడి కలిసి ఆ ఫోటోలు చూడండి, ఇలా సార్ మీరు బ్లెస్సింగ్ ఇస్తే వెళ్తామండి. ఈ జనవరి 2 15 సంవత్సరాలు కాదు కింద కాదు అందరు అనుకుంటారు. అందుకే మా అమ్మ బ్రతికి ఉండాలని కోరుకుంటున్నాను. ప్రాణాపాయం చాలా సీరియస్గా ఉంది, బ్రతకరు అనే డాక్టర్లు అందరి డిపార్ట్మెంట్లు, డాక్టర్ రాజేష్ గారు, పాణిగ్రహి గారు హార్ట్ స్పెషలిస్ట్, రవిరాజ్ గారు కిడ్నీ స్పెషలిస్ట్, అందరూ చెప్పేశారు. ఎందుకంటే తల్లికి ఏది ఫంక్షన్ చేయట్లే, నర్సీపట్నం నుంచి తీసుకురాబోయేసరికి బ్లడ్లో అంతా, ఇప్పుడు అదే బ్లడ్ ఎక్కించాలని మా అక్క అమెరికా నుండి వచ్చి నిన్న ఉదయం. ఎందుకు ప్రాణాపాయం, నర్సు పట్ల హాస్పిటల్ లేదు, వైజాగ్ తీసుకురాబోయేసరికి బ్లడ్ అంతా పొల్యూట్ అయిపోయింది, పాయిజన్ అయిపోయింది, కరప్ట్ అయిపోయింది, ఎఫెక్ట్ అయిపోయింది, ఇన్ఫెక్ట్ అయిపోయింది. ఏంటి ఈ రాష్ట్రం ఇంకెంతకాలమయ్యా? ఆ అంబేద్కర్ ఆశలు మీరు నెరవేర్చుతారు, ఆ పిఎస్ సంగమ ఆశలు మీరు నెరవేర్చుతారు, ఆ బాద్ నిజంగా ఈరోజు బాలయ్య గారు ఉంటే నా పక్కన కూర్చుందరు, కూర్చోరు, ఎప్పుడు నిలబడి ఉండేవారు స్పీకర్. మీరందరూ అడగండి కనుమూరి బాపిరాజు గారు, చనిపోయే ముందు రోజు ఆయన వచ్చారు సాయంత్రం 7:30 బాపిరాజు గారి ఇంట్లో నేను ఉన్నాను కాంగ్రెస్ న్యాయంకొచ్చి. కూర్చోమంటే కూర్చోలే ఒక స్పీకర్గా, లేదు సార్ మీ ముందు మేము కూర్చోం. బాలయ్య గారండి స్పీకర్గా, లోకమంతా చూశారు, మీడియా అంతా చూశారు, అందరికీ చెప్పేవారు. దేవేంద్ర గారు గారు అక్కడే ఉన్నారు, అనేకులు అక్కడే ఉన్నారు అనేకసార్లు, సార్ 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 బా మీ ముందు మేము కూర్చోకూడదని. దేశంలో ప్రెసిడెంటు, వైస్ ప్రెసిడెంటు, ప్రైమ్ మినిస్టర్, స్పీకరు 4 ప్రోటోకాల్లో ఆయన ప్రెసిడెంట్ చేయాలని నేను డైరెక్ట్గా అప్పుడు ఫోన్లో 2002 సోనియా గాంధీ గారితో, వాజ్పేయి గారితో, అద్వానీ గారితో, దేవగౌడ్ గారితో అందరూ బ్రతుకున్నారు, మాట్లాడిన గంట గంట అరగంట అరగంట. ఈ దళితులనే ప్రెసిడెంట్ అందరూ ఒప్పేసుకున్నారు. బాలయ్య గారు చెప్పారు, దేవుని సాక్షిగా చెప్తున్నా, చంద్రబాబు నాయుడు గారు నాకు సపోర్ట్ చేయరండి వద్దంటున్నారు, నేను మాట్లాడలా. ఇప్పుడని కాదు, ఆ సంగతి చంద్రబాబు నాయుడు గారికి అప్పుడు తెలుసు. చంద్రబాబు నాయుడు గారిలో ఉన్న మంచి ఉందనే చెప్తాను, మంచి అడ్మినిస్ట్రేటర్ అని. కానీ ఆయన చుట్టూ ఆ 48 మంది కమ్మాలే ఉంటారు, అది పొరపాటు అంట. ఎమ్మెల్యేలు మినిస్టర్లు ఇవ్వడం కాదు, చుట్టూను, మీ చుట్టూను చూడండి, నా చుట్టూ ఎవరున్నారు వాళ్ళ కులమే నాకు తెలీదు. ఎవరైనా కమ్మాస్ ఉన్నారండి చేయొద్దండి, లేదా అన్ని ఊర్లో ఉంటారు. రెడ్డీస్ ఎవరైనా ఉన్నారో చేయొద్దండి, రెడ్డీస్ ఎందుకు లేరు? మా పార్టీలో కమ్మాస్ రెడ్డీస్ ఇక్కడ లేరా? ఏ మీరే బహిష్కరించారు వాళ్ళని, మీరు అవుట్. బహిష్కరిస్తే ప్రతి పార్టీలో మాకు ప్రతి స్టేట్ కమిటీలో కమ్మ విజయలక్ష్మి గారు, 7 కోర్ కమిటీలో ఆవిడ, రెడ్డి బ్రాహ్మణ్ వైశ్య ఎస్సీ మాలా మాదిగ బీసీ కాపు అందరూ కుల మత ప్రాంతీయ. విజయలక్ష్మి గారు హిందూ, ఇదే దైవ కుటుంబం మానవత్వం అంటే. దళితులకి, బడుగు బలహీన వర్గాలకి అధికారం రావాలా? ఇంతవరకు ఒక కులం 2 కులాలలో ఏలుకున్నారని రోజు చెప్తున్నాను.
అలాగని వారిని మనం దేశించట్లేదు. బాలయోగ్ గారికి భారతరత్న ఇచ్చి తీరుతాం, చేసుకోండి మీరు అందరూ. మా గవర్నమెంట్ ఫార్మ్ అవుతుంది కంట్రీలో, సేఫ్ సెక్యులర్ ఇండియా. ఎవరు దానికి నాయకులు? నేను ప్రెసిడెంట్ని, కపిల్ సిబల్ గారు నేషనల్ కోఆర్డినేటర్ చైర్మన్. ఆయనే ఇప్పుడున్న 18 పార్టీల్లో 14 పార్టీలకు లాయరు, లీడరు. రాసుకోండి మీరు, చెప్తా వన్ బై వన్. సోనియా గాంధీ, రాహుల్ గాంధీ, ప్రియాంక గాంధీ, వడ్రా, ఆయన వాళ్ళందరికీ ఆయనే లాయరు, లీడరు. మాయావతి, మమతా బెనర్జీ, అఖిలేష్ యాదవ్, లాలూ ప్రసాద్, నితీష్ కుమార్, శరత్ యాదవ్, శరత్ పవార్, స్టాలిన్, ఈవెన్ జగన్, నవీన్ పట్నాయక్. 18 పార్టీల్లో 14 పార్టీలు 275 సీట్లు మినిమం వస్తాయి. బీజేపీకి 100, 150 ఎక్కువైతే, కాంగ్రెస్కి 100. ఈ 175, 100, 100 పాతికి 400. మోదీ గారి కళ్ళలో కూడా ప్రైమ్ మినిస్టర్ అవరు. ఇక్కడ చంద్రబాబు నాయుడు గారు ఎలాగవరు? ఆయన అసలు కొడుకునే ముఖ్యమంత్రి చేసి ఆయన ప్రధానమంత్రి అవుదామని మొన్న వెళ్ళారు. మళ్ళీ జనవరి 23 ఈ 18 మందిలో ఈసారి ఒక్కరు వెళ్ళరు. TV9 మహా తెలివైనలు, పాలగారు మీరు ఎందుకు చేశారు, ఇచ్చేశారు అని అడుగుతారు. అన్నీ గొడవలు పెట్టడమే. నేను ఆ ప్రశ్నకు జవాబే చెప్పలేదు. నన్ను వేసిన ప్రశ్నలు మీ మీడియా వాళ్ళు ప్రపంచంలో ఎవరినైనా వేస్తారా? నన్ను 2, 2.5 గంటల 24/7 iNews, మొన్న TV1, TV9, NTVలు, ABNలు, ఎందరూ ఎన్ని ప్రశ్నలు వేసుకోండి. ఇంకా కొంతమంది లైవ్లు అడుగుతున్నారు, అందరికీ చేస్తా. ఎందుకంటే మీ మీడియా ద్వారా ఈ రాష్ట్రాన్ని రక్షించాలి. బడుగు బలహీన వర్గాలకు అధికారం కావాలంటే ఈ కమ్మ నాయకులు, మంచి నాయకులు, టీవీ ఛానల్ ఎక్కువ ఓనర్స్ అయినప్పటికీ, పాలగారు నో క్యాస్ట్ ఫీలింగ్ మాకు, మీకు ఫుల్ కవరేజ్ ఇస్తామని మంచి, దాన్ని ఏమంటారు తెలుగులో, ప్యూర్ హార్ట్తో, మంచి స్వభావం కాదు, స్వేచ్ఛ హృదయం ఏదో అంటారు, సహృదయంతో, గాడ్ బ్లెస్ ఆల్ దీస్ ఛానల్స్ ఓనర్స్, రిపోర్టర్స్, ఫ్రెండ్స్. ఒక్క రూపాయి ఎవరు అడగల, చూసారా? అందుకనే నేను ఆఫర్ ఇచ్చా వాళ్ళందరికీ, విశాఖపట్నం, విజయవాడ, తిరుపతి, ప్రతి జిల్లాలో వరకు ఓన్ ఛానల్స్ లేకపోతే. ఈ మధ్య ఆగస్టులో నాకు మంచి ఐడియా వచ్చింది, రికార్డ్ చేసుకోండి, చేసి చూపిస్తా. నార్వే కంటే మంచి దేశం ప్రపంచంలో ఉండదు, శాంతి దేశం. మంచి బిల్డింగులు కట్టి అంత మీడియాల్ని ఒక దగ్గరే పెట్టేశారు, గవర్నమెంట్ కట్టి, మళ్ళీ ఫ్రీ. అదే నేను చేస్తా, నార్వేని చేసుకుందాం. ప్రతి డిస్ట్రిక్ట్ హెడ్ క్వార్టర్స్లో, ఇంత చిన్న ఊర్లో ఎందుకు చెప్తున్నావనా, చిన్న ఒంగోలు చిన్నదనకండి. ఈ ఒంగోలు మాటలు ఇవాళ రాష్ట్రం అంతా, దేశం అంతా, ప్రపంచం అంతా, ఇప్పుడిప్పుడే ఎవరో కెనడా నుండి ఒక ఆయన అమెరికన్, ఇంత లంబా చౌడ సుత్తులు కొడతారు బాబు. ఒక క్యాండిడేట్తో 1 నిమిషమే, ఒక కోఆర్డినేటర్తో 1 నిమిషమే. విదేశంలో ఉన్న వారందరూ వచ్చేయండి, అందరూ కాదు, ఆస్పిరెంట్స్. రాష్ట్రాన్ని బాగు చేసుకుందాం, అమెరికా కంటే అద్భుతంగా మార్చుకుందాం. ఏంటిది, మనకేమి లేదు, మన వనరులు అందరూ వీళ్ళు దోచుకుంటున్నారు. 100,000 కోట్లు దోచుకునేది ఆపేద్దాం, 100,000 కోట్లు నేను తీసుకొస్తా. తెచ్చాను, తేగలను, ఇచ్చాను, ఇవ్వగలను, చేశాను, చేయగలను. నేనేం కొత్త కాదు. డిసెంబర్ 29 మనం విశాఖపట్నం ఆఫీస్ ఓపెన్ చేసాం. ఇంక నెల అవల రాష్ట్రంలో 40, 50, 60% ప్రజలు మీరే రండి, మీరే రండి, మీరే. ఎక్కడైనా టీ తాగడానికి ఆగితే పోల్ చేస్తున్నారు. నైకి క్యాప్ వేసుకున్నాను. మన ట్రైన్లోని వైజాగ్ నుంచి విజయవాడ సూర్యుడు చూస్తుంటే ఎన్ని సెల్ఫీలు. ఒక్కో సెల్ఫీకి అమెరికాలో 7 కోట్లు, మీరు 700 ఓట్లు వేయించండి. మీ అందరికీ సెల్ఫీలు ఇస్తా, 700 ఓట్లు వేయించాలి. కనుక ప్రజాశాంతి పార్టీ .org లో చేరండి.
7834976976. మేము షెడ్యూల్ ట్రైబ్ అయిన పిఎస్ సంగమా గారిని, షెడ్యూల్డ్ క్యాస్ట్ అయిన బాలయోగ్ గారిని భారతరత్న ప్రపోజ్ చేస్తాం, భారతరత్న ఇచ్చి తీరుతాం. ఏమన్నా మన గవర్నమెంట్ ఇంకేమైనా అనుమానం ఉందేటి? సెంట్రల్లో ఆల్రెడీ గవర్నమెంట్, మన చంద్రబాబు నాయుడు గారు ఒక్కరైనా అటెండ్ అయ్యారా 18 పార్టీల్లో? ఒక్కరు. చివరికి రాహుల్ గాంధీ ఇంటికి వెళ్ళి మాట్లాడినా మాకు వద్దు పోతులు అంటున్నారు ఆయన. ఇంకా నేను వచ్చిన తర్వాత అలా అందరూ అర్థమైపోయింది ఇంకెవరు రారని, దేశం అంతా తెలిసిపోయింది ఇంకో పార్టీ రాదని, మీడియా నాయకులకు తెలిసిపోయింది. ఇదిగో ఇంక మనం స్టార్ట్ చేయాలా 25 ప్రణాళికల్లో 3rd ఫేజ్లోనే ఉన్నాం, 3-4 స్టార్ట్ చేస్తున్నాం, ఇంకా 21 చేయాలి. అంటే ఏంటి? అందులో ఒకటి మీ 175 నియోజకవర్గాలు వచ్చి వేల మందితో, 50,000,000 మందితో మీటింగ్ పెట్టడం, సునామీలా తిరిగేస్తాం. అందుకే ఏప్రిల్లో సునామీ అన్నాను, మేలో మహిమ. మీడియా మిత్రులారా, మీకు ఆఫీసులతో పాటు మీ ఓనర్స్కి మీకు ఇల్లు కడతానని ఆల్రెడీ చెప్సా. 2-బెడ్రూమ్ అన్నాను, అందరూ 3 అడుగుతున్నారు. తక్కువ చెప్పి ఎక్కువ చేద్దాం. సీమాంధ్రను సింగపూర్ చేస్తానన్న చంద్రబాబు నాయుడు గారు ఏం చేయగలిగారు? ఒక్క వాగ్దానమైనా నిలబెట్టగలిగారు? ఆయనే చేయలేదంటే జగన్ గారు ఇంకా ఆయన కంటే 10 రెట్లు వరస్ట్ అని మీ అందరికీ తెలుసు. చంద్రబాబు నాయుడు గారే చేయలేకపోతే ఇంక జగన్ ఏం చేస్తాడు? ఇంకా ఆయన కొత్త ఆయన ఒక ఆయన తిరుగుతున్నారు, అది వదిలేయండి, అవన్నీ మీకు తెలుసు. ఈ ఎవరికి కనీసం డిపాజిట్లు కూడా రావు తమ్ముడా, వచ్చి లేకపోతే డిపాజిట్లు రావు. మీ పార్టీలో మీ వాళ్ళకి వస్తాయి డిపాజిట్, మీ 6 గాడ్ బ్లెస్ యూ. మేము గెలిపించి తీరుతాం. ఒకటే అన్నాను పెద్ద ఆయన చంద్రశేఖర్ గారికి, మీ 7 నేను గెలిపించకపోతే వంగవీటి రాదని ఎలగాను. మాకు తెలుసండి, మీరు సర్వే చేసుకోండి. ఇంక స్టార్ట్ చేయలేదండి, మీ ప్రకాశం జిల్లాలో 10లో 3-4 ఓట్లు ఈరోజు ఉన్నాయండి. మీరు సర్వే చేసుకోండి. ఇప్పుడు నా ఫోటో చూపించండి, పార్టీ పేరు అడగకుంటా. నా ఫోటో ఉంటుంది, మా సింబల్ ఉంటుంది, రెండే. వీళ్ళు ఎమ్మెల్యే క్యాండిడేట్లన్నా నేనే ఎమ్మెల్యే క్యాండిడేట్ని ప్రతి నియోజకవర్గానికి. బాలయోగ్ గారు అనేవారు ఒక మాట, మీరు ఒక వంట మనిషిని నిలబెడితే గెలిపించేస్తారు సార్ అని అమలాపురంలో 100కి 100 పాలను. ఇంకా మళ్ళీ ఏంటి కొత్తగా అడుగుతున్నారు ప్రశ్న? డబ్బులు ఇస్తే ఎవరైనా ఖండిస్తారు, పవర్లో మనం లేం కదా. కాదండి, రైతులు అన్నోళ్ళు ఎంతమంది ఉన్నారు? 10 కోట్ల ప్రజలు, తెలుగు రాష్ట్రాల్లో 10 కోట్ల పాపులేషన్ ఉంది. ఎంతమంది రైతులు ఉన్నారు మీకు తెలుసా? చెప్పండి. 1 కోటి కుటుంబాలు ఎవరో 2 ఖండించారంటే ఇంకా గొప్పే. 1 కోటి మంది నాకు సపోర్ట్ చేస్తున్నారని అదే రుజువు. కాదండి, 2008 వైసీపీ డిపాజిట్లు అనేక, కాంగ్రెస్కే డిపాజిట్లు రాలేదు మన 150లో, వైసీపీకి అక్కడ వస్తాయి. ఇది మేము 2008 రిజిస్టర్ చేసిన పార్టీ, వాళ్ళు ఈ మధ్యన వచ్చారు. ఆ తర్వాత చూసారా ప్రశ్నకి జవాబు ఎంత సూటుగా ఉంటుందో. చూడండి, ప్రపంచ దేశాలన్నీ తిరిగాను, పెద్ద దేశాలన్నీ 155. మన భారతదేశంలో ఉన్న పౌరులకు పట్టుదల, ఆత్మగౌరవం, నీతి, నిజాయితీ ఉంది. ఎవరికి లేదంటే రాజకీయ నాయకులకి.
ఒక నీతిపరుడైన రాజకుడు నూటికి 100% దొరకాలంటే దొరకరు. ఇప్పుడున్న నాయకుల్లో కపిల్ సిబ్బాల్ గారు అన్న వ్యక్తి టాప్ మోస్ట్ మంచి లీడర్. ఎక్కువైనా 1-2 పొరపాట్లు జరిగితే జరగచ్చు మానవుల్లో. చంద్రబాబు నాయుడు గారు మోదీని దించుతారని అనుభవారా మీరు? వాళ్ళిద్దరు దోస్తులండి, ఊరుకోండి. అలాంటి మాట్లాడకండి. చంద్రబాబు నాయుడు గారు మోదీ బెస్ట్ ఫ్రెండ్స్. ఎప్పుడు 2001లో చంద్రబాబు మోదీ గారు ముఖ్యమంత్రి 2001-2002 అయినప్పటి నుంచి ఇప్పుడు వరకును, మరలా రేపు ఎలక్షన్ అవగానే ఇద్దరు ఓడిపోగానే బెస్ట్ ఫ్రెండ్స్ కలిసి తిరుగుతారు మీరు చూడండి. చూడండి, ఎడ్యుకేటెడ్గా ఈవీఎం మిషన్లు కావాలని కోరుకున్నాం, కానీ కొన్ని ప్రాపర్ అలిగేషన్స్ వస్తున్నాయి, దాన్ని మళ్ళీ ఇవాల్యుయేట్ చేసి మార్చిలో చెప్తాం. పేపర్ బ్యాలెట్స్ అని చాలామంది కోరుకుంటున్నారు, దాని గురించి ఇంకా స్టడీ చేసి. ప్రశాంత్ భూషణ్ అన్నారు ఈవీఎం మెషిన్లు అంత ఈజీ కాదు ట్యాంపర్ చేయడం అని. డిసెంబర్లో మేము కలుసుకునేటప్పుడు 1.5-2 అవర్స్ ఆయన పెద్ద లాయరే, కపిల్ సిబ్బల్ గారు అన్నారు లేదు ఈవీఎం మెషిన్లు ట్యాంపర్ అవుతున్నాయని నాతో అన్నారు అనేకుల ముందు నా స్వీట్లో. నేను ఇవన్నీ ఇవాల్యుయేట్ చేయాలి. నేను ఎవరో పలికినట్టు పిచ్చి పిచ్చి మాటలు పలకను, అన్నీ క్రియేటివ్గా బ్యాలెన్స్గా ఆలోచించి ఇన్వెస్టిగేట్ చేసి. ప్రశాంత్ భూషణ్ గారు చెప్పినవి మేము తీసుకున్నాం సలహాలు, కపిల్ సిబ్బల్ గారు చెప్పిన సలహాలు తీసుకున్నాం. ఇద్దరు మంచి లాయర్స్ సుప్రీంకోర్టులో టాప్10. కపిల్ సిబ్బల్ గారు ఆల్మోస్ట్ 1 అనొచ్చు ఆఫ్టర్ రామ్ జెట్మలాని. ప్రశాంత్ భూషణ్ గారు కూడా టాప్5 అనొచ్చు ఈరోజు దేశంలో. సో ఇద్దరిని నేను కలుపుతానని చెప్పాను. ప్రశాంత్ భూషణ్ గారికి చెప్పాను, కపిల్ సిబ్బల్ గారికి చెప్పాను. ఇంకొక 150 మంది సుప్రీంకోర్టు లాయర్తో మీటింగ్ ఏర్పాటు చేస్తున్నాం. ఈ విషయంలో రౌండ్ టేబుల్ డిస్కషన్ నేను లీడ్ చేస్తున్నాను. ఇద్దరు ఒప్పుకున్నారు. మార్చిలో మహామార్పులు, ఏప్రిల్లో సునామీ, మేలో మహిమ, ఫిబ్రవరి 21 లోపలి ఎవరైతే 10,000 మందిని చేర్పిస్తున్నారో, డిసెంబర్ 29 ఆఫర్ ఇచ్చా, మాటిస్తే మాట తప్పను, 10,000 మందిని చేర్పించాలి. ఒక్క జర్నలిస్ట్ మాత్రం 10 రూపాయలు కలెక్ట్ చేయమన్నాను, తత్మా అంటే 1,00,000 రూపాయలు కలెక్ట్ చేసి. అందరూ 100 రూపాయలు కలెక్ట్ చేసి 10,000 మంది ఓటర్ ఐడీస్తో ఆధార్ కార్డ్స్తో ఒక మీటింగ్ పెట్టుకుంటే అక్కడికక్కడే 1 రూపాయి తీసుకోకుండా ఆ 10 లక్షలు అక్కడే ఉంచి క్యాండిడేట్ డిక్లేర్ చేస్తానని మీ ఒంగోలులో 2 వారాల క్రిందట చెప్పాను, డిసెంబర్ 29 చెప్పాను, మరలా ఈరోజు చెప్తున్నాను. ఫిబ్రవరి 21 తర్వాత ఎలక్షన్ నోటీస్ వచ్చిన తర్వాత చాలా మార్పులు ఉంటాయి కాబట్టి కొన్ని చేంజెస్ ఉంటాయి. ఫిబ్రవరి 21 మాత్రమే ఆఫర్. ఎప్పుడైనా విన్నారు కదా ఆఫర్ ఎక్స్పైర్డ్ అని? వంగవీటి రాధా గారికి ఫిబ్రవరి 9 లోపుని చేరితే ప్రజాశాంతి పార్టీలో, ఎక్కడైతే ఆయనకు అవమానం జరిగిందో అక్కడే వారిని ఎమ్మెల్యేగా నిలబెడతాం. ప్రజలు మాకున్న 30% ఇప్పుడు 50% అయిపోద్ది, ఆయనకున్న 1,000,000 అభిమానులు ఆయన గెలిపించి తీరుతారు. మాది బాధ్యత, ప్రజాశాంతి పార్టీ డబ్బు ఖర్చు పెట్టి ఆయన్ని గెలిపించి మంత్రి పదవి ఇచ్చి ఆయన్ని గౌరవిస్తాం. వంగవీటి రంగాకు జరిగిన అవమానం, హత్యను వంగవీటి రాధాగారి ద్వారా, అక్కడ ఉన్న వారి కుటుంబ బంధు ప్రియ మిత్రులందరి ద్వారా ఒక గ్రేట్ ఆనర్ చేస్తాం. మాట ఇస్తే నిలబెట్టుకుంటాం. బాలయోగ్ గారికి బతుకున్నప్పుడు 20 సంవత్సరాల కిందట మాట ఇచ్చాం, ఫిబ్రవరి 9 వరకు ఆయనకు ఆఫర్ ఇచ్చాం. Yeah.
చూడండి, కృష్ణ మాదిగతో జూపిడి ప్రభాకర్తో ఇద్దరిని కూర్చోపెట్టి 2008లో విడదీసింది బ్రిటిష్ పాలన, చంద్రబాబు నాయుడు గారు మోదీ పాలన. డివైడ్ అండ్ రూల్, మన పాలన యునైట్ అండ్ కాంకర్. తెలుగులో కలిసి గెలుద్దాం, కాంకర్ చేద్దాం. వాళ్ళు మనం మోడల్గా తీసుకోవద్దు. దయచేసి మీరు ఏమనుకోని అంటే, మదరు అపోలో హాస్పిటల్లో సీరియస్గా ఉన్నారు, ఒక 5 నిమిషాలు ఫోన్ చేస్తా, అన్ని ప్రశ్నలకి జవాబు చెప్పాను. ఇంకేమైనా ఇంపార్టెంట్ ప్రశ్నలు ఉంటే 1 or 2 అడగండి. ఆ తర్వాత మా చూసారా మీరు ఇప్పుడు 1000 మందో 1500 మందో ఎంతమంది వచ్చారో, 100 మంది కోఆర్డినేటర్స్, వీళ్ళందరికీ నేను ట్రైనింగ్ ఇచ్చి 1 గంట మాట్లాడి అందరిని కలవాలి. మీరు స్టేట్ మీడియా కోఆర్డినేటర్ మీకు పరిచయం చేశాను విజయవాడలో, విజయ్ కుమార్ విజయ్. 25 మంది స్టేట్ కోఆర్డినేటర్లు మీకు పరిచయం చేశాను మీడియా ద్వారా విజయవాడలో. అందులో స్టేట్ మీడియా కోఆర్డినేటర్ 2011 నుంచి, కొత్త నెంబర్ కూడా వచ్చింది, అది ఇస్తారు మీకు పంపమని చెప్తాను. పాత నెంబరు 9550 590 9550 590 580 అనుకుంటా. మీ అందరూ ఆయన దగ్గర లిస్టులో ఉన్నారు, మీకు ఆయన కొత్త నెంబర్ పంపుతాం. జిల్లా కోఆర్డినేటర్ మీడియా వాళ్ళని ఎవరిని పెట్టలేదండి, ఇప్పుడు ఓన్లీ స్టేట్ కోఆర్డినేటర్స్ని. స్టేట్ కోఆర్డినేటర్స్ని 25 మందిని అపాయింట్ చేశాం, కో కోఆర్డినేటర్స్ని, అలాగే డిస్ట్రిక్ట్ కోఆర్డినేటర్స్ని, మండల నియోజకవర్గ కోఆర్డినేటర్స్ని, మండల కోఆర్డినేటర్స్ని, ఆల్రెడీ కొన్ని గ్రామ కోఆర్డినేటర్స్ని, ఆల్మోస్ట్ 13 జిల్లాల్లో కన్ఫర్మ్ చేయడం జరిగింది. ఫిబ్రవరి ఎండింగ్ లోపుని టోటల్ 38,000 గ్రామాలు ఉన్న ఆంధ్ర తెలంగాణలో విలేజ్ కోఆర్డినేటర్స్ కంప్లీట్ అయిపోతారు. గ్రామ కోఆర్డినేటర్స్ వాళ్ళు బూత్ కమిటీగా ఏర్పడతారు. ఎంత ఫాస్ట్గా వర్క్ జరుగుతుందో మీరు కళ్ళతో చూస్తున్నారు. ప్రపంచ చరిత్రలో ఎన్టీ రామారావు గారికైనా 9 నెలలు పట్టింది. నేను డిసెంబర్ 29 అనౌన్స్ చేశాను స్టేట్ ఆఫీస్. జనవరి 6 విజయవాడలో మేము ఫస్ట్ కంటే డిసెంబర్ 29 కపిల్ సిబ్బల్ గారు, రాహుల్ గాంధీ గారు కాల్ చేయగానే ఇమీడియట్గా నేను ఢిల్లీ వెళ్ళిపోయాను. 30 ఉదయం జనవరి 6 వరకు అక్కడే ఉన్నాను. అది లెక్క కాదు, నేను స్టార్ట్ చేసింది జనవరి 6 మాత్రమే. ఈరోజు జనవరి 27, 21 రోజుల్లో ఆ దేవుని కృప, మా నిరుద్యోగులేంటి, మహిళలేంటి, రైతులేంటి, కార్మికులేంటి, టీచర్స్ ఏంటి, ఆటో యూనియన్స్ ఏంటి, అందరూ వెక్స్ అయిపోయి ఉన్నారు. అన్ని వర్గాల ప్రజలు, అన్ని జాతుల ప్రజలు, 90% టోటల్ వెక్స్ అయిపోయి ఉన్నారు. హాస్పిటల్ లేక, స్కూళ్ళు లేక, ఏమీ లేక, రోడ్లు లేక, ఉద్యోగాలు లేక, పెన్షన్లు లేక, రుణమాఫీ లేక, ఏముంది? 600 ప్రామిస్లో ఏం చేశారు? ఇంకా మోసపోతారా మీరు? ఇప్పుడు మరలా 5 సంవత్సరాలు చేయకుండా చంద్రబాబు నాయుడు గారు ఇప్పుడు 2000, అమ్మా మీరంటే నాకు ఎంత ప్రేమ, మీకు 1000 రూపాయలు 2000 చేసేసాను, 2 నెలలది కలిపే ఇచ్చేస్తున్నాను అన్నది నేను టీవీలో ఆయన ఆలకించప్పు. చంద్రబాబు నాయుడు గారు వద్దండి, ప్రేమ అనుబంధం